講著埔心，可能大部分个人會想著个係桃園楊梅个埔心。毋過今晡日愛帶大家去探索个所在係彰化个埔心鄉。埔心鄉就在彰化縣个中心，頭擺人講係大埔心。照鄉公所个調查數據就看得出，埔心鄉有八成客家係客人，主要係對廣東饒平同福建詔安來个。毋過這兜鄉親既經毋曉講客个，成為這下講个客底族群。接下來就對林秋玲同江長明个鏡頭，共下去埔心鄉尋客家。臺項唱歌跳舞，臺下个人也跈等打噗仔。彰化縣各个社區摎舞蹈班帶來精彩个表演，帶動現場氣氛。逐年新曆10月个最尾一個禮拜六日，就係彰化縣三山國王客家文化節舉辦个日仔。彰化縣內个三山國王宮廟，對民國91年起始，有39間三山國王宮廟發起成立聯誼會。逐年有縣內無共樣个三山國王宮廟輪流辦活動。今年就係輪到了埔心鄉个林鎮宮來主辦。 歡迎咱39間宮廟，所有咱的有宮來到咱林鎮宮，嘛藉由這次的活動，愛予當有宮攏會知影阮埔心的特色，佮林鎮宮的熱情。 39間宮廟哦，攏非常踴躍欲來舉辦，所以大家照啊，佇咱三山國王王爺面前來跋聖杯，來得著這个主辦權按呢，已經是邁入了第22年吼。啊，等於講也有22間宮廟辦過按呢。 那每年舉辦的地方場域不一樣，像今年就是在埔心，也結合了在地的美，在地的好，那一起呈現。所以我們在透過這個文化節，是把我們的宗教、文化、觀光跟產業去做結合，就是希望讓大家能夠多了解客家文化，也多能夠了解地方的一個特色。 埔心鄉位在彰化縣个中心，北片係大村鄉，東片係員林市，南片係永靖鄉，西片係溪湖鎮。埔心鄉地下平台係彰化平洋个一部分，上早安到大埔心。民國34年改名安做埔心，面積大概21平方公里。 我們埔心鄉吼，目前有3萬多人吼，有80%都是我們的客底。哈，我們有20個村，我細數過，大概有將近11個村以上都是客底人。埔心算是比較晚開發的鄉鎮，所以我們很多的是沒有外來人口，所以保持了很多的客家元素，還有客底人在這邊。嘿。 尤其係饒平客、詔安客，還有平和客，福建个平和客、漳州客都有啦吼。啊，主要个饒平客吼，到哪位呢？到埔心，哦，這位个埔心，啊，隔壁个員山、茗林、崠美，還有這个竹塘，哦，這个五个鄉鎮个饒平客較多吼。譬如講吼，這位係埔心鄉，埔心鄉，姓鍾啊、姓王啊，啊，全部都係客家啦吼，饒平客。所以埔心鄉个饒平客吼，至少有七成多啦。 咱的彰化縣啊，會使講那福佬呢，有40萬人哦。那佇咱建縣進前，𪜶就佇咱遮啊，篳路藍縷開墾了非常多的這個園地。那但是因為呢，慢慢啊同化了以後，顛倒呢，咱一寡客家文化並沒有說深植在大家的一個這個生活中哦，反而慢慢慢慢的也變閩南話了。就希望大家會使透過文化宗教，透過產業觀光，予咱的地方的經濟會使閣較好。 打幫39間三山國王廟輪等舉辦文化節活動，各个宮廟之間也做得相互聯絡、相互交流。 員林以北比較少見，彰化只有兩間，鹿港一間，啊，其餘的都是在員林以南，永靖啊、埔心啊、大村啊，這些最多。300年前就是廣東粵人引進來的。那因為我們，所以我們都叫三山國王是客家人的守護神，所以這個淵源起來。剛開始的時候，我成立的協會是三山國王宮廟聯誼會，到第九屆的時候，因為已經有這個課題了，所以我們有一些學者教授說，這個三山國王你要把它改為三山國王客家文化協會。 39間三山國王廟个神尊齊共下，這今來到林鎮宮，就像係行過39間个宮廟共樣。在這涼涼个秋天，打幫這活動，毋單淨鬧熱慶祝，也希望做得勾發起鄉親个客家意識摎認同。 像我自己本身也是客底人，客底，對不對？但是我從以前小時候是從爸爸的口中有一些耳聞，那真的要有接觸到實際像今天的文化節來體驗之後，才發現說，哦，原來客家有這麼多的蘊含，然後慢慢了解，然後才會有這種歸屬感。 過大路愛細義。 摎算係都市型个園林式來比，埔心鄉相對還保留當多傳統建築，還過這也係尋客家痕跡个線索。 埔心沿線个伙房恁多，伙房因為在啊，乜有宗祠啊，所以啊，該族群、族群，雖然可能啊，搬屋、徙屋去他別的地方，但係過年過節會轉來，所以啊，大家都知自家係客人，過年過節就會轉來。 月眉石13護龍，好來，咱這陣吼，欲來去咱的 集合好，準備好，大家跈等導覽人員，騎等自行車，行一陣埔心客家輕旅行。田坵脣頭大樹下，風輕輕吹啊過，騎等自行車，輕鬆个行到田莊下个細路項，感受大自然个好風光。騎等騎等，無幾久就來到了頭一站，係弓蕉村个張埔老屋。 張跟黃都是埔心鄉的大姓，那第一大姓是我們的姓黃，黃佔27%，張佔25%。等下吼，咱欲入來內底吼，這个叫做啥物物件？ 土燈啊。 對，土燈啦，吼，這眼前聽你知無？土燈，吼，這個叫門檻，這是啥物堂？清河堂是什麼姓氏的？張。埔心鄉有85%的是客家人，但是很多好朋友來了之後，我們在講堂號的時候，他們才恍然大悟說：「哦，原來我們也是客家人。」因為我們已經被福佬化了，已經300多年了，所以很多人，包括他們自己的，譬如說堂號，他們也不知道。所以有時候我們在做導覽的時候，我們會跟他們分享說，你們什麼姓氏、什麼堂號，有可能你們會是客家人。 因為啊，埔心有恁多伙房，伙房底背个殿堂吼，都有拜祖先嘛，所以大家都知吼，大部分都知自家係客人啦吼，客底，但係大部分人都毋會講客，有一息仔係新舊加入來，加入來个新舊吼，別腔的可能會講一息，但係本地个大部分都毋會講。 張埔老屋地當闊，頭前有半月池，聚落个門口還有保安營，保護等家族子孫，也因為家族傳代，兩片房屋緊起緊多，正有這下个規模。 你們有沒有看到這個是什麼形狀？為什麼要用人字？佢這個是一個空間，代表講人會當進來的空間，人可以進來的空間，吼，所以用一個人，然後你把前面再共佢閣拓出去，是毋是變一個入，人可以進入的一個空間？那各位有看到說，佢這個分金磚，吼，佢是啥物形狀的？啥物形狀？長方形，對無？所以講吼，咱莫講咱無迷信哦，咱嘛足迷信的。長方形就是代表吼，佢這較會出丁。 他雖然說這邊可能都不會講客家話，可是他的建築它的風俗習慣裡面可能還是有隱藏著一些客家人獨有的要素，它古厝裡面可以看得出來。 希望說可以從小開始，在課程中，或者是說辦一些體驗營，讓他們去參觀我們所有埔心的客家文化的建築，好，讓他們體會建築的美，還有客家文化的特色、客家建築的特色，讓他們有認知之後，他們才會知道自己是客家。好，不然其實現在10個抓來問吼，小朋友抓來問，沒有一個人會知道他的祖先是從廣東饒平或者是福建詔安過來的這個客家人。 因為我們埔心鄉的客家人是來自我們的饒平跟詔安縣，就是咱講詔安客啦吼。那我們張家古厝也是。再來，我們去麟鳳宮，麟鳳宮三山國王，人家說有山必有客，有客必有山，所以那個麟鳳宮它也是客家文化。那我們會先走這兩個點，是給大家知道說吼，我們這次辦的客家文化節，在我們瓊橋村這裡，我們就有兩處的這個景點可以給大家知道說，咱這嘛是客家人的一個聚落按呢。 三山國王開台廟就在西湖的麟兆宮。那麟兆宮伊的分麟第一代就是取麟兆宮的第一個字叫麟，所以我們這裡叫做麟鳳宮。那埔心鄉有三間廟，就是三山國王，就是麟鳳宮、麟鎮宮、麟興宮。除了說招財啊、辟邪，吼，啊，石獅佇咱這个莊頭，吼，佇咱的廟，吼，咧共咱顧咱規莊頭。 對宗教信仰來尋客家線索，麟鳳宮外背就有一條文化細路，講等三山國王个故事，摎在地个人文景觀，為大家打破三山國王个信仰，來認識客家族群在彰化个發展史。 好，來，過來，三山國王，拄才有介紹，是佗三个國王？ 三山、名山、古山。 答對了。 客底文化節，它就是把它分成這個宗教信仰跟文化的部分。那我們文化的部分，我們就把這個在地的文化哈，一些像一些文化資產啊，還有一些廟宇的宗教文化，或是一些這個古物，好，地方的文史，我們把它做一個結合。那我們就下午我們就安排那個輕旅行，那我們就用騎腳踏車的方式，我覺得這種方式很輕鬆，可以在午後啊，也在秋天的午後，然後大家騎著腳踏車，然後在這個田野上啊，我們聽老師做導覽，那我們也了解說我們埔心鄉這邊的一個地方的文史。 我本身也是三山國王的信仰者啊，所以我就想說，那我來這個城市看一看，走一走，然後也增加一些知識。所以他把埔心鄉整個的地理環境，包括它的農產品、農作物、觀光的發展都介紹得蠻仔細。 三山國王客家文化節鬧熱舉辦个同時，主辦單位還有安排客庄小旅行，帶領大家來到埔心鄉這片儕各界个客家庄景點遊覽，認識這片个客家文化。另外，還過毋單淨這片有三山國王个道教文化，也有天主教个信仰，像係𠊎等這下來到這片，就係羅屋天主堂。 民國50年手錶有足發達的無？沒有。啊，做事人嘛無可能掛手錶去田，所以透早6點敲鐘，中午12點敲鐘，佇方圓包括我們永靖、竹子腳、南碇、羅厝、瓊橋，全部會聽到這個鐘聲。然後最後會回到我們的天主教堂，是因為我們有不一樣的文化，讓大家知道說，哦，原來埔心鄉是種族非常融合的一個地方。 以前對就是當地的這些廟宇，還是說天主教堂，都沒有深入的去了解啦，都沒有深入的去了解，因為平常也沒有在什麼奉香拜拜的，還是在阿門禱告的啊，所以今天就是有老師來帶領這個地方的話，就有更深入一層的了解。 彰化縣係臺灣客家人口最多个縣市，照統計大概有40萬儕邊仔，其中埔心鄉个比例最高。這下打幫信仰文化，打幫建築，一步一步愛拼轉埔心原在客家个樣仔，重新展現在大家个面頭前。